자, 뭐 커스틱에서 결과는 이제 이렇게 나왔고요. 지금 크리스탈 볼은 그 리플렉션을 좀 안 줘서 표면이 뭐 반사되는 느낌은 좀 안 들어가 있어요. 예, 그거는 이제 빼고 한 상태라 그거는 감안해 보시면 되고. 그래서 이렇게 좀 전체적으로는 약간 둥근 형태이기 때문에 빛이 이렇게 볼록 거울처럼 볼록 렌즈처럼 모여서 여기서 막 타는 듯한 이런 느낌을 표현하는 거예요. 그래서 약간 빛이 모이거나 산란하는 그런 느낌. 예, 뭐 전에 그 물 표면에서도 했듯이 이렇게 좀 면이 많은 물체가 들어가면은 아무래도 연산이 많아지니까 예, 렌더링 하는데 시간이 이제 꽤 걸리게 되죠. 그래서 혹시 뭐 보석 같은 거 모델링 하시거나 이런 것들 표현하실 때 빛이 막 굴절되고 반사되고 이런 느낌을 좀 더 사실적으로 표현할 수 있겠어요. 자, 라이트에서의 커스틱 설정, 지금 서페이스, 그다음에 볼륨 커스틱, 빛이 이렇게 모이거나 반사되는 그런 표현 하실 때 볼륨 커스틱으로 하시고요. 어, 요거를 이제 나타내려면은 렌더 세팅에서 여기 이펙트에 커스틱을 주셔야 되고요. 그럼 커스틱 탭에서 이제 여기 서페이스 빛 투과돼서 비치는 것만 표현되는 게 서페이스 커스틱, 빗줄기가 표현되는 건 볼륨 커스틱. 그거의 강도, 스트렝스나 뭐 스텝 사이즈는 이제 낮으면은 더 퀄러티가 올라가는 거죠. 샘플 레디우스도 낮으면은 더 퀄러티가 올라가는 거고요. 그만큼 연산은 더 오래 걸리는 거죠. 그렇게 보시면 되겠어요. 자, 라이트에 대해서 뭐 지금 하나씩 계속 하고 있는데 뭐 웬만한 거는 이제 다 했어요. 뭐 나중에 IES 라이트 요거 이제 요건 약간 그런 제품 사진 찍거나 할 때 그럴 때 쓰는 특수 조명이고요. 요거 뭐 나중에 보고요. 이거는 자 어제 여기 이펙트를 좀 봤는데 이 이펙트는 클로너에만 적용하는 게 아니라 우리가 뭐 일반 폴리건에도 써먹을 수 있어요. 그래서 지퍼지가 잠깐 멈췄어요. 새 프로젝트를 열어보시고 여기다가 일단 꼭 뭐를 볼까? 플레인을 볼게요. 플레인 하나 생성해 주시고요. 400이니까 뭐 작진 않죠. 위드랑 하이트 세그먼트를 한 40 정도씩 줄게요. 자, 그 다음에 여기 이펙터 탭 열어서 여기 랜덤을 적용해 볼게요. 랜덤을 선택하시면은 플레인 하위로 넣어주시면 돼요. 랜덤을. 그러면은 그 파라미터의 값이 있는데 변화가 없는 것 같죠? 거기 디포머 탭에 가셔서 얘를 어우, 포인트람 이렇고요. 폴리건으로 바꿔볼게요. 그 다음에 이거 지금 파라미터를 수정하죠. X0 그 다음에 Z0 이렇게 하면은 Y축만 변화가 돼요. 지금 촉 방향이 지금 뒤로 돼 있군요. 그러면은 Z를 올리면 맞겠다. Z, Y도 0으로 하고 Z를 30으로 할게요. 이렇게. 자,
디포머에서 지금 포인트는 그 말 그대로 포인트를 기준으로 변화를 주는 거. 이게 좀 뾰족뾰족하게 되죠. 포인트를 잡아당기니까. 폴리건으로 하면은 이제 면을 잡아당겨서 변화를 하는 거고요. 예, 그런 포인트보다는 폴리건이 좀 더 부드럽게 보이니까 폴리건으로 볼게요. 지금 그 다음에 다시 파라미터에서 지금 랜덤인데 랜덤 모드가 예, 그 이펙터 탭에서 지금 이펙터 모드 랜덤이죠. 얘를 요거를 미니맥스 여기 있다. 예, 뭐 얘는 지금 조절되고 예. 요거를 좀 바꿔볼게요. 랜덤을 요거를 가우시안으로 하면은 좀 더 부드럽게 돼요. 이렇게 가우시안. 그 다음에 파라미터에서 Z축 변화를 주시면 이렇고요. 뭐 이것도 이제 필드 같은 거 줘서 이렇게 리니어 필드 주시면 이런 식으로 변화를 또 할 수도 있어요. 일단 뭐 지금은 리니어 필드는 안 줄게요. 가우시안으로 하면 이렇고, 그 다음에 뭐 인덱스드 하면은 이거는 인덱스드 체크하면은 얘는 그 규칙적인 패턴이 되는 거예요. 지금 딱 사선으로 5와 열을 좀 맞춘 것 같죠. 그 다음에 싱크로나이즈드 체크하시면은 어, 조금은 패턴이 약간은 좀 비슷비슷하게 돼요. 예, 전체적으로 이렇게 싱크로나이즈드가 없는 거랑 비교해 볼 때는 전체적으로 좀 뭐랄까 이 굴곡이 좀 조화를 이뤄요. 약간 보시면 이렇게 좀 중간중간에 비슷한 굴곡들이 좀 반복되는 걸 볼 수 있어요. 싱크로나이즈드. 그다음에 체크가 안 돼 있을 때는 뭐 전부 똑같은 게 하나도 없죠. 약간 좀 부드럽게 보이려면은 싱크로나이즈도 체크하시는 게 좋고요. 그 다음에 노이즈 어제 그 큐브 가지고 했었죠. 클로너 노이즈로 하시면은 이런 상태인데 재생을 하시면 재생해서 볼 수 있어요. 노이즈는 이렇게 펄럭펄럭 되는 느낌. 스케일을 60으로 줄이죠. 이렇게 돼요. 애니메이션 스피드를 50으로 낮춰볼게요. 그러면 천천히 되겠죠. 이러한 느낌을 만들 수 있어요. 스케일을 30으로 하면 이렇게 되고 다시 60 스페이스가 이제 글로벌하고 UV는 전체적으로 왔다 갔다 글로벌이 이제 요 상태 글로벌로 더 많이 쓰겠죠. 그래서 이런 움직임이 필요하다 그러면은 랜덤으로 할 수 있고요. 지금 노이즈 상태는 포인트나 폴리건이나 뭐 차이가 없군요. 그 다음에 하나 더 있죠. 랜덤 모드 다시 이펙터 탭에서 터뷸런스로 하시면은 터뷸런스는 좀 더 복잡한 패턴이 되죠. 애니메이션 스피드를 한 30으로 좀 줄여보시면은 이렇게 약간 불규칙한 거. 그래서 이 터뷸런스 같은 경우는 어 잠깐 정지하고 볼까요? 약간 그런 물결 같은 느낌을 좀 만들 수 있어요. 근데 이게 이제 그 세그먼트가 많으면은 좀 더 부드러워져요. 그래서 플랜을 선택하시고요. 위드 세그먼트를 한 80 정도, 하이트도 한 80 정도 이렇게 올려주시면은
훨씬 더 부드러운 형태가 되죠. 그래서 이 세그먼트가 음, 많이 필요할 수밖에 없어요. 100 이상 주시면은 더 부드럽게 표현될 거고. 이렇게 좀 동글동글해졌죠 이제. 그래서 랜덤, 터뷸런스 이렇고, 터뷸런스하고 그 다음에 노이즈만 자동 모션이 되죠. 이렇게 이런 느낌. 솔티드는 이거는 이렇게 되네요. 이렇고요. 그 다음에 그 스피어에도 한번 적용해 볼게요. 스피어를 생성해 주시고요. 자, 플랜에 있는 랜덤은 밖으로 뺄게요. 플랜은 잠깐 Alt 클릭해서 숨겨주고 랜덤을 스피어 안으로 넣어볼게요. 그 다음에 얘가 지금 뭐지 그 바람 빠진 그 뭐지 풍선처럼 풍선이 아니라 그 행사장 같은데 바람 빠진 그 뭐지 에드벌룬 그런 것 같은 느낌이죠 지금. 네. 자, 요거를 스피어 선택하시고 세그먼트를 한 48 정도로 올릴게요. 네. 그러면은 훨씬 좀 부드럽게 보일 거고요. 그래서 F8 재생하시면 이런 느낌. 네. 짠, 이렇게 나오죠 지금. 그래서 랜덤이 지금 랜덤 모드 노이즈고요. 터뷸런스로 하시면은 좀 더 이런 느낌이 되고요. 근데 요거 지금 이렇게 되면 요 윗부분이 좀 이렇게 돼요. 약간 이렇게 되니까 스피어를 음, 헥사에드론 이런 걸로 하시면은 윗부분도 말끔하게 돼요. 그러니까 종류를 헥사에드론이나 옥타에드론 이런 거로 바꾸시는 게 나아요. 옥타에드론이 더 낫나? 네. 또 아이코사도 괜찮은 것 같고요. 그래서 요 타입을 뭐 옥타나 네, 아이코사 이런 걸로 이렇게 바꿔주시면은 네, 아래 윗부분 남극 북극에서 좀 모양이 이렇게 쭈글쭈글하게 되는 거를 막을 수 있어요. 세그먼트를 한 64 정도로 더 올려주시면은 훨씬 더 부드럽게 보일 거고요. 그래서 약간 이상한 물질 같은 거 만들 수 있어요. 일단 여기 좀 리니어 필드 요거는 좀 지우고요. 그래서 재질을 하나 생성해 보시고 약간 그 외계 물질 같은 거 컬러를 자주색으로 표현을 해볼게요. 약간 진한 자주색으로 자색이라고 해야 되나? 이런 색으로 설정을 했고요. 요 컬러를 카피 복사를 할게요. 그래서 리플럭턴스 add 리플렉션 레가시를 주고요. 그 다음에 레이어 컬러를 이거는 페이스트로 붙여 넣을게요. 여기다가 요거 레이어 컬러에다가 이제 붙여 넣으시면은 약간 크리스마스 트리볼 같은 이런 느낌이 되죠. 일단은 얘를 스피어에 적용해 보시면 되고요. 이런 이상한 물질, 그 에테르 같은 이상한 물질. 어, 밝기를 좀 낮출까? 여기 브라이트니스를 좀 낮추면은
좀 어둡게 되나요? 이거는 지금 약간 색이 어두워지는 것 같고 반사는 뭐 그대로 있는 것 같아요. 보기 네. 스페큘러 스트렝스 한 15 정도로 조금 낮춰보고요. 글로벌 스페큘러 브라이트니스 위에 아니다. 그거를 한 80 정도로 약간 낮춰볼게요. 그 다음에 에버리지 맥시멈 맥시멈 에디티브 메탈 메탈로 하면은 이건 이제 환경이 있어야 보이고요. 맥시멈 맥시멈 상태에서 볼게요. 요게 조금 색 뭐지 빛을 좀 흡수하는 듯한 느낌. 맥시멈 에딕티브는 이렇게 빛을 좀 반사하는 느낌. 이런 차이가 좀 있죠. 반사 재질이긴 하지만 뭔가 빛을 좀 먹는 느낌. 그러니까 표면이 맨들맨들하긴 한데 빛을 좀 먹는 느낌. 맥시멈으로 하면은 약간 그런 거 있죠. 자, 뭐 여러분이 한번 주고 싶은 느낌으로 해보시고요. 이런 애노테이션, 이런 또 옵션도 있고 뭐 이거는 정답이 없어요. 그냥 이것저것 해보면서 이런 거는 이런 느낌이구나. 평소에 좀 이렇게 두루두루 살펴볼 필요가 있어요. 이 재질에 대한 거는 이건 뭐 외우고 하는 게 아니라 그 상황에 맞춰서 필요한 옵션을 그때그때 이렇게 여러 가지를 이렇게 바꿔보면서 여러분들이 세팅을 하면서 경험을 축적하는 거예요. 스페큘러랑 또 브라이트니스 비율도 또 조절해 보시면 되고요. 지금 약간 자, 컬러를 조금 진하게 제가 약간 밑에서 조절했어요. 그래서 뭐 이런 느낌. 그래서 F8 재생하시면 이런 느낌. 그래서 약간 이런 이상한 물질. 네. 지금 디스플레이 고르드 쉐이딩으로 이렇게 보시면 되고요. 이런 이상한 물질을 또 네, 필요로 하시면 제작해 볼 수 있어요. 이런 것도 다 또 나중에 또 미디어 아트 여러분들 제작하실 때 어떤 모델링에 또 참고가 될 수 있고요. 그래서 여기 이펙터는 어떤 모션이 있는 모델링 이런 거를 할 때도 활용할 수 있어요. 그 랜덤의 G축, G축이죠. 지금 X축은 얘가 막 X를 0이 되면 이렇죠. X축만 주면은 이렇게 옆으로 이렇게 되고요. Y축만 주면은 이렇게 되고 바깥으로 확대되는 거는 Z축, G축. G축을 뭐 크게 주시면은 이렇게 되는 거. Z값 한 100 정도 주시면은 이 정도 느낌. 네. 지금은
터뷸런스, 노이즈로 하면은 좀 부드러운 모션, 약간 좀 끈적끈적한 느낌, 터뷸런스로 하면은 이런 느낌. 예. 자, 이렇게 해서 스피어에 랜덤을 적용해서 이상한 모양을 또 만들어 봤고요. 오케이, 잠깐 저장을 하시고, 사운드 이펙터에 대해서도 또 알아볼게요. 예, 이런 이제 이퀄라이저를 만들 수가 있고요. 자, 일단은 새 프로젝트 해서 보시고, 어, 클로너로 일단은 할 건데, 큐브를 하나 생성할게요. X축을 지금 40으로 하고 Y축을 50, 그 다음에 Z축도 40 이렇게 볼게요. Y축은 60으로 해볼게요. 일단 이렇게 잡아보고요. 그 다음에 얘를 둥글게 복제를 할게요. 그래서 클로너를 해서 요 큐브를 클로너 하위에 넣어주시면 되고요. 클로너에서 모드를 레디얼로 할게요. 이렇게 레디얼로 잡아주시고요. 자, 조금 띄울게요. 이 정도. 레디우스 한 250으로 주시고 카운트를 올릴게요. 카운트를 한 25개 정도 해보시고요. 큐브를 조금 얇게 할까? 네. 큐브의 Z 값을 한 22 정도로 좀 얇게, Y는 한 70 정도로 좀 올렸어요. 자, 클로너에 지금 레디얼, 카운트, 레디우스 확인해 보시고요. 밑에 그 앵글 있어요. 앵글로 완전히 이렇게 하지 않거나 이렇게만 하겠다. 이렇게 하겠다. 뭐 조절할 수 있어요, 이거. 앵글로 조절하실 수 있고요. 약간 그런 둥근 담장 같은 거 표현할 때도 활용할 수 있고요, 여러분들이. 자, 이런 상태고 클로너에다가 이제 이펙터에서 여기 사운드가 있어요. 여기 사운드를 선택해 주시고요. 그러면 이제 여기 사운드에 그 오디오를 불러와야 되는데 여기 밑에 보면 이제 사운드 트랙이 있고요. 여기에 로드 사운드 여기서 불러와요. 로드 사운드로
음악을 불러오시면 되고요. 저는 저작권이 없는 음악을 불러올게요. 여러분 가지고 있는 아무 음악이나 불러오시면 돼요. 자, 유튜브 제작에서 가장 많이 쓰는 배경음악으로 불러왔고요. 음, 일단 여기 프레임은 여기 300프레임까지 늘려줄게요. 아래쪽에. 일단은 이제 소리 들어볼 수 있고 F8 재생해서 소리 들어보시면 되고요. 짠. 그다음에 어, 밑에 있죠, 속성이. 속성이가 꽤 많아요. 밑으로 쭉 가시면은 어, 아래 보시면 이제 프로브 프로퍼티스가 있어요. 피크인데 요거는 이제 에버리지로 바꿔주시면 되고, 그리고 요거를 좀 넓혀야 돼요. 요거를 이렇게 가지고 이게 범위거든요. 이게 어디까지 내가 그래픽을 표현할 거냐. 요 정도. 지금 샘플 음악이 좀 나타나는 음의 높낮이가 표현되는 부분 이렇게 잡으시면 되고요. 채널은 보스고, 디렉션, 그 다음에 요즘 색이 바뀌어야 되는데, 그 밑에 보시면은 그 애드 프로브 여기 있어요. 애드 프로브. 예, 여기 사운드 밑에 이걸 추가해 주시면은 이렇게 막대가 추가돼요. 얘를 여러 개를 지금 추가해 주셔야 되거든요. 그래서 애드 프로브 눌러주면 이렇게 하나씩 계속 추가돼요. 이렇게 넷, 다섯, 여섯. 이거는 좀 낮출게요. 일곱 개, 여덟 개 이렇게 해주고 주파수 범위를 이렇게 잡을 수 있고요. 요거는 이제 높이 이렇게 다시 지금
맞춰서 지금 표현이 되고요. 글랜드는 조금 부드럽게 되고, 디스트리뷰트는 이렇게 좀 딱딱딱 되고요. 그래서 디스트리뷰션은 블렌드로 보시면 되겠고요. 올라가는 파라미터는 여기 파라미터 탭에서 Y좌표를 100으로 올려줄게요. 100으로 하고 스케일해서 스케일 Y를 2로 해주고 1만 할게요. 1로 하고 Y를 70으로 하시면 될 것 같아요. 그래서 스케일 Y 1, 그 다음에 포지션 Y도 Y 70 정도? 60으로 할까? 이 정도? 오케이. 그 다음에 이걸로 높이를 조절할 수 있어요. 이렇게. 지금 이게 요 노란색 노란색 범위 안에서 이게 그래픽의 높이가 결정되는 거예요. 일단 정지. 그래서 요 노란색 그 박스 있죠? 박스로 범위를 잡으시는 거예요. 일단 중간 저장할게요. 그 다음에 지금 컬러를 컬러 모드 이렇게 그 사운드 선택하시고요. 파라미터 탭에서 요 컬러 모드를 여기 이펙트 컬러 이걸로 바꿔줄게요. 이펙터 컬러로 바꿔주시고요. 그 다음에 이펙터 탭에서 여기서 색을 설정할 수 있어요. 그래서 이렇게 색연필을 조절하셔가지고 클릭하시면 색깔을 녹색으로 또 잡을 수 있고, 또 클릭해서 더블 클릭 색을 파란색으로 설정할 수 있고요. 더블 클릭 보라색으로 해볼게요. 그래서 그 이퀄라이저를 이퀄라이저가 아니라 그레디언트의 슬라이더를 조절하셔가지고 색을 맞추시고 이렇게 범위를 잡아보시면 돼요. 이렇게. 그러면 이제 그 색대로 이렇게 이제 표현이 될 거고요. 이렇게 해서 컬러를 잡을 수 있어요. 그 다음에 요 미니멈 미니멈을 좀 낮추면은 마이너스 50으로 낮춰볼게요. 그러면 이제 최소값이 좀 줄어들고요. 낮은 프리퀀시는 한 20 정도로 놓을게요. 이게 지금 여러분이 사용한 음악에 따라 주로 나오는 주파수가 좀 다르긴 할 건데, 왼쪽에 최소 범위나 20 정도로 잡으세요. 20 이하는 사실 지금 음이 거의 잘 안 나오니까 높이의 변화가 거의 없죠.
자, 이제 높이 변화도 딱 또렷해졌고, 색깔도 지금 나오고요. 샘플링, 멀티 밸류 상태고, 디렉션이 볼륨, 프리퀀시. 모양이 좀 다르죠? 자, 프레임을 한 450까지 더 늘려서 볼게요. 그래서 이거 딴 음악으로 또 바꿀 수 있어요. 여기 이제 로드 사운드 하시면은, 여기 사운드 트랙 또 다른 거로 메리골드를 해볼까? 메리골드도 유튜브에서 많이 나오는 거고요. 유튜브 제작에서 또 무료 음악으로 많이 쓰는 거. 얘도 또 주파수 특성이 다르니까 아까랑은 또 다른 이퀄라이저로 보여주죠. 그 다음에 좀 클로너 선택하시고요. 얘를 여기다 딜레이를 또 줄 수 있어요. 딜레이를 또 주시고, 그 다음에 딜레이는 블렌드로 해서 스트렝스는 한 60 정도, 이 정도만 줘볼게요. 클로너에서는 이펙터 탭에 지금 순서가 사운드 다음에 딜레이가 들어가야 되고요. 그러면은 아까보다는 조금 부드럽게 움직일 거예요. 딜레이 값을 좀 올릴까? 한 70 정도 올려볼게요. 그러면 이제 요 막대가 이제 조금 뭐랄까 너무 촐싹되지 않고 좀 부드럽게 움직이죠. 아까보다 우아하게 좀 여유 있게 움직이는 느낌. 딜레이 꺼주면은 이렇게 막 너무 이렇게 직선적으로 움직이죠. 딜레이를 주시면 좀 부드럽게. 자, 높이하고 지금 색깔 표현 잘 되나요? 사운드, 뭐 전체적인 스트렝스 조절하실 수 있고, 맥시멈, 미니멈, 최대 최소값, 이제 디스트리뷰션의 그거에 따라서 또 달라져요. 이터레이트, 디스트리뷰트, 블렌드. 그래서 요거는 일단 지금 다시 다 지우고 세팅을 다시 해볼게요. 여기 리무브 프로브. 그래서 이거는 그러면 딱 하나만 남고 지워지죠. 여기서 add 하시면은 이렇게 하나씩 추가돼요. 이렇게 해서 셋, 넷, 다섯, 여섯, 일곱, 여덟, 아홉, 9개 정도 이렇게 주시면은 일단 이게 지금 약간 범위가 좀 스탠다드하게 잡히고요. 여기서 높낮이 정도만 조절하시면 돼요. 그래서 조금 얘를 낮추면은 좀 많이 올라가요. 그러니까 요 박스 안에 비율만큼 올라가는 거거든요. 그러니까 박스가 높아지면은 이 음의 높이가 차지하는 비율이 낮아지니까 그만큼 막대는 많이 안 올라가고 낮추면은 더 많이 올라가는 거고요. 그렇게 보시면 돼요.
이렇게 해서 뭐 원형으로 할 수도 있고요. 직선으로 할 수도 있겠죠. 클로너로 가서 클로너의 오브젝트를 모드를 리니어로 바꿔볼게요. 리니어로 하시면은 쫙 위로 가는데 위로 갈 게 아니라 지금은 일단 카운트 개수는 한 20개 정도 주시고 여기 카운트 20으로 하시고 그 다음에 y가 아니라 y는 0 z로 놔야 되나요 지금은. 자, 일단 0초에서 보시고 0초에서 볼게요. 이런 거 조작할 때는 0초에서 하시면 되고요. 지금은 보는 방향이 잘못됐군요. 지금은 여기로 가야 돼. Z죠? Z. Z를 지금 한 200 정도 잡아볼게요. 여기서 이제 30. 오케이. Z를 30. 그 다음에 카운트는 한 30개로 더 늘려볼게요. 쫙 이렇게 해서 그 다음에 Z 카운트 30, Z도 30 이렇게 해서 보시면 이렇게 이제 이거는 아까 사운드의 파라미터 y좌표를 50으로 좀 낮추면은 바닥은 거의 같죠. 그 다음에 y 스케일은 한 1.2로 조금 더 올려볼게요. 음악을 또 바꿔볼까요? 이펙터 탭에서 사운드를 일단 정지. 로드 사운드로 좀 신나는 거로 이런 거. 일단 뭐냐면은 이런 것도 있어요. 얼터너티브. 근데 이런 거는 좀 딜레이를 이거는 좀 낮춰서 50 정도로 낮추면은 더 이렇게 흔들거리는 느낌이 나오니까 그렇게 보시면 되고요. 이런 거는 범위를 좀 이동하는 게 좋아요. 사운드에서 정지. 요쪽이 그 락 음악 이런 건 고음이 높으니까 요걸 막대를 좀 이렇게 고음 쪽으로 좀 이동해줘요. 그러면은 금속 소리가 많이 나오니까 이렇게. 그럼 이제 막대가 좀 고음 쪽까지 더 표현되겠죠. 1000Hz 이상까지 올려주시면은 디스트리뷰트, 이터레이트. 이터레이트는 지금 계속 반복이 되는 느낌이죠. 이렇게. 여기를 좀 이동할까? 네, 그래서 뭐 이렇게 해서 원하는 형태로 잡으시면 돼요. 자, 저음이 지금 얼터너티브 저음 드럼이 강하기 때문에 저음이 좀 세게 나오고요. 그래서 음악의 이거는 장르 특성에 따라서 주파수에 나오는 범위가 다르기 때문에 그거에 맞춰서 잘 이쁘게 나오게 맞추시면 돼요. 이거를 앰플리튜드 범위를. 그래서 요 노란색 애드 프로브를 통해서 이제 막대를 8개 이상 추가해 주시고 노란색 범위를 가장 이퀄라이저 잘 표현되는 범위로 잡는 게 중요하다 보시면 되겠고요. 오케이. 자, 이거를 이제 잠깐 볼까. 여기 보시면 윈도우에 보시면은 타임라인 도프시트 볼게요. 이거를 밖으로 빼서 언독 빼서 보시면은 여기 사운드가 있어요. 여기
이렇게. 그래서 여기 사운드가 요 타임라인에 포함이 돼야지 요 렌더링 했을 때 음악이 같이 들어가요, 영상이. 디코디는. 그래서 이거를 한번 확인하셔야 되고요. 만약에 이제 이런 거, 뭐 이런 거에 뭐 음악을 넣어야 된다. 나는 이게 뭐 모션이 있는데, 아까 에테르 어디 갔지? 에테르 닫았나요? 어, 스피어 랜덤. 아, 여기에 내는 음악을 넣고 싶다. 그럼 어떻게 해요? 이거는 타임라인 도프시트로 가서요. 여기서 그 사운드를 추가해야 돼요. 오른쪽 클릭, 여기 서머리 밑에 오른쪽 클릭하시면, 여기 지금 왜 아무것도 안 나오냐면은 키모션이 없어서 그래요. 키모션이 없으면 여기 오브젝트가 하나도 안 나오거든요. 지금은 그 이펙터로 모션을 한 거라서. 오른쪽 클릭하면 그 Add Special Track 있고요. 거기서 사운드를 추가해 주셔야 돼요. 여기. 사운드. 그래서 사운드를 추가하면은 이렇게 사운드가 들어가고, 그러면 어디서 경로를 잡냐면은 여기, 예, 여기 들어있는 왼쪽에 그 사운드를 클릭하시고요. 뭐 둘 중에 아무거나 잡아야 돼요. 오른쪽에서 사운드를 선택할 수 있어요. 여기서 이렇게 뭐 선택을 하시면은, 여기서 플레이 사운드는 이건 미리 듣기 하는 거고, 스탑. 네, 여기서 재생, F8로 재생하시면은 이렇게 사운드가 포함된 상태로, 네, C4D에서 작업을 할 수 있어요. 그래서 나는 뭐 에펙에서 사운드 넣지 않고 그냥 C4D에서 넣어서 사운드까지 해서 뭐 하겠다라고 하면은 여기서 이렇게 추가해 주는 거예요. 그 사운드 그러고서 오른쪽에 보시면은 이렇게 앞부분을 빼고 갈 수도 있죠. 앞부분 시간을 좀 줄이거나 아니면 좀 늦게 시작하거나. 스타트 타임이 있는데 이거를 30프레임으로 주죠. 30프레임으로 하면은 다시 0초부터 재생해 볼게요. 네, 30프레임부터 재생이 되죠. 이렇게 하면은 스타트 타임. 여기 지금 적용되어 있는 그 MP3 선택하시면은, 그래서 이건 딜레이가 되는 거예요. 요 시간만큼. 그래서 나는 뭐 3초 뒤에 나오게 하겠다 그러면 90을 넣으시면 되는 거고요. 만약에 앞부분을 3초 자르고 싶죠? 그러면은 여기다가 마이너스 90을 주면 돼요. 이렇게. 그러면은 음악 앞부분이 잘린 상태로, 잘린다기보다는 좌측으로 이동이 된 상태로 3초 뒤에서부터 시작이 되는 거고, 얘는 뭐 사운드를 커트하거나 중간에 자르거나 이런 기능은 없어요. 그런 거는 프리미어에서 해 오셔야 되는 거고요. 그래서 이렇게 얘로 음악을 앞뒤로 시간 이동하는 기능은 있다. 그렇게 보시면 돼요. 그래서 일반 장면에 음악 추가하실 때는 타임라인에서 이렇게 추가하는 거, 이거 체크해 두시고요. 스페셜 트랙의 사운드. 잠깐 쉬었다가 마무리 설명할게요.